గుడ్ మార్నింగ్ ఫ్రెండ్స్. మళ్ళీ నేను ఇప్పుడు మీ ముందు థాట్ వీడితో వచ్చాను. ఇప్పుడు మేము ఇక్కడ ఒక చూసాం ఏంటంటే మా మమ్మీ అక్కడ టిఫిన్ తింటుంది. మేము తినే టిఫిన్ షాప్ పక్కనే మాకు జెర్సీ ఆవులు ఓపెన్ అయ్యాయి. అంటే జెర్సీ ఆవులు అంటే మాక్సిమం ఎక్కువ మందికి తెలియదు. జెర్సీ ఆవులు అంటే ఇప్పుడు మనకి వచ్చే అరుణ్ ఐస్ క్రీమ్స్ ఇవన్నీ ట్రాన్స్పోర్ట్ అయ్యే తమిళనాడు నుంచే. ఈ ఆవు ఒక బ్రీడ్ ఈ ఆవుల నుంచే ఆ మిల్క్ కూడా తీసి మనకి చేస్తారు ఐస్ క్రీమ్స్ అవన్నీ. మీరు ఇక్కడ చూసుకోవచ్చు ఆవుని. కానీ చాలా జాగ్రత్తగా ఉండాలి ఆవుల దగ్గర. కొన్నిసార్లు అవి బెదిరుతాయి. మీరు ఇక్కడ చూసుకోవచ్చు చాలా ఆవులు ఉన్నాయి. కానీ మన దగ్గర ఇట్లా జెర్సీ ఆవులు ఉండవు. అదే తమిళనాడు నుంచి మనకి, అందుకే ఇవన్నీ ట్రాన్స్పోర్ట్ ఎక్కువ ఉంటది. ట్రాన్స్పోర్టేషన్ మీకు తెలిసింది అరుణ్ ఐస్ క్రీమ్ అంటే అందరికీ తెలుసు మాక్సిమం. ఇగోండి దీంతోనే